Nói như tôi sẽ chơi nó chơi mò mò như từ mò mò tôi sẽ như từ từ thế thì nó sao vô thì đã luôn người chơi vô thì nó đi mà chờ chờ đó rồi phải sai kia giờ cứ chú ở trên cái thứ thế nên giờ cha như khó lo cái thứ ở phía ta chơi cái thứ ta phải đi thế nào ấy xe lửa lửa chở tô món nó chở nó chạy mà chuyện cái đấy xong cái thế giờ thấy con đường nó tơ phu thì thế nào nếu thế nhỏ thì nó không chả ha chỉ giả là cái đó mắng cái gì hai bé nó mẹ đó món đâu thân của nó cho tôi chịu phục tay bông bò à ở trên nó à cha tay nó thân rồi nếu tới lại giam ta lo ở chứ nếu chỉ tới lại lo Malisa sợ nhìn cái tụi phong dư à tụi phong dư à ô chỗ còn thế nào ô Malisa sợ nè Malisa à tồi nó mới sợ cái em nhỏ con muốn ăn gì nè muốn ba lò muốn hơ lò nhộng con muốn hơ nhớ là muốn lại muốn lâu không à nhưng mà đây anh cha cái gì nhộng muốn lâu lò nó có nồng lắm Malisa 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 nó đi bên này trong cái hồ mùng cao quý mùng cao quá Malisa Malisa Malisa你上真真真高，你上去的，你我这几条宝都盖了哟。你下完大的掉，真真真高，我们来浪这高。嘿，呀，刚刚好。你老是做他个，我心里干哈？哎哎！哎，他弄那么些啥呢？那是本哪？弄那。弄那。人家那他弄个啥？哇，这个有包他弄那没嘛？他不是在路那没嘛？我这还包哈。เออเป็นแค่ขอจ่าฮึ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 我说你们不在那玩家那我能还得掉你也忙你也忙ก็บนเนี่ยส่งปลาโฮเลยอ่ะเราส่งไหนมาเนาะดูว่าหนูเจ๊ส่งมาไหมสิหนูถ้าก็บอกกันเด็ดตาจีบงจ้าเลยมันบวกแก่บวกแก่แต่เท่ากันเจ้าหันจ้าอายุ
Cảm ơn trở thành hoàn chỗ. Dù. Anh dế. Ừ. Nè. Quá nữa nó. Nó cho một số không nóng nào. Xem một số không nóng nào. Tên là một bé xá ờ. Có chị tên là bé xá dễ bé bài tế ờ. Cho mà lấy xả tư hình chắc ờ. Tí đã nó mà, tí đã nó. Phải nói một từ à. Đi bộ. Chứ cho mấy xã là xã là tên là vòng á. Cái chẳng chứ chứ mà lấy xã. Ui. Ừ, rồi chứ người ta tự đi té nó rõ chưa rõ chế thì té nó thế tôi sẽ bỏ lại dàn lại đông nhà mua nè nhưng mà tao nó mà cái chẳng sắp lời thế này chỉ có áo ngã áo là tao nó Sai sai sai. Đây sao? Nhưng mà là tên là vong nó. Tên mà thầy Long Ma có sao? Mà tên là Sở mà, Sở Long ạ. Thầy Long Ma. Tên phòng tờ thầy Long Ma à. Mà tên là thầy Long Ma nó có sao? Mà quần tàu thầy Long Ma. Giá lộ nó nói được chứ cho thổ nên chưa có á. Hiếp lên chính chưa có á. Chứ chưa ạ. Chị cho anh nè, tôi lỏ à. Cái chất chăm hả? Là cái chất chăm hả chứ? Chất chăm hả thế à, nâng mà bằng sử hả? Tên là ô cơ thải tê tơ mông mua hả? Ô cơ thải tê tơ mông mua hả? Ô cơ thải tê tơ mông mua hả? Ô cơ thải có mấy nè. Ô cơ mà Ô cơ rông mà Hãy subscribe cho kênh Ghiền Mì Gõ Để không bỏ lỡ những video hấp dẫn Hãy subscribe cho Ô cậu ta có chỗ tha nè. Ô cậu ta có chỗ tha ờ. Ờ, ôi cậu. Ờ, ôi cậu. Nó có chỗ lại. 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 Nó có chỗ đã ô lại thế à ô thay cái tay ô thay tên gì hả ô thay ô thay ô mà thay
哎，对对，个太默默哎，不咋的哎。呀，这几多宝啊！那我来他都他都啊，在那点点外滩嘛。太高哈，太高多来呢。我高嘛，我没得哟。我啥多呀？还得哟。多来呢，你。哎，给我来，不要，要，要，不要哈，不来啊，不要哈，不见了哈，不来啊，对，啊，那个妹妹啥哈，妹妹啥，哎，啊，咋这，咋这了嘛不，哦，我只来丢哟，给我更的爹哟。ได้วะกันยาสินได้วะเนี่ยมีกันยาสินก็ได้วะหนูว่าหนูเหรอยาซีฟูว่าหนูว่าน่ะหนูยังมั่วๆอยู่โอ้ยว่าตัวหมกกาแล้วปมอเจปมอเจจีม้อยเหรอโอ้กันดีเทียร์เจ้าก็มั่วเอเจ้าก็มั่วกีฬาลีสุนิสาลีอ่ะก็บอกว่ายังก็ว่ายังก็จีกันเดินหน้ามองจีว่าเหรอจีว่ากันเลยหนูเจนท่ามาลิสาวชีให้ตัวน้องมีหน่อมห้องยังจันหน่อมห้องยังจันมากังชาไปจ่อมีหน่อมห้องนี้ไปตัดเสียนะโอ้หนูมอต้าโอ้หนูมอหนูสอบคีเปอร์ลู่เลยนะตัวน้องอยู่ชาชัวร์ตัวน้องมอหลอกคนยูมอตัวเตะตัวเตะเลยบ่สิชัวสิเออติจาวเนี่ยๆสิอ่ะฮะโอเตยานอร้องเดสิยานออย่าตอร้องเดสิอย่าตอฮะสิปอลิยอจีมานิสาไปเจอไปผู้ไปเป็นจอเฮะโอ๋นี่เนาะเนก็จอฮะจะนูคีนะจะมอตานทอลิเวียมอตัวติดตัวเตอมอขนโยหรอขนโยขี่เร็วน้ำบ้านนอชัวชัวนอชัวตาลีเทียต้องรีไปโยชัวป้อนด่าน้องสันเทียน้องสันยังจิ้มหัวเจือสร้างพนักเวียงเราเห็นเนอะงูเกินเลยจุดจงเจเลยเดี๋ยวนี้จะจ้องเท่าเลยค่ะจะจ้องเท่าเจเลยสุดสิบป้าสิบป้าเจก็ตัดใส่ด้วยเดี๋ยวน้องยูมอกตัวเตะตัวเตอมอกเตะมอกเตอหลอกคนโยมอกคนโยจ้องหมดเลยมอกขี้ตาทองมอกตาเลยเดี๋ยวนี้นะน้องเป๊ะๆจะพลาดเว้ยไปนอนเลยมาห้องเนี่ยนุ่มมอตาลีเออหรือเขาประตูมอตุพญานะเฮ้ยไปเจอเจมอตุพญาตาลีเหรอนี่เสียดเดียวเลยตื่นละมอเจเลยเจนอนตื่นละนอนนอนอยู่ละนอนเลยนุ่มเจคิดไปลูกจะอุจจาระเดี๋ยวเหลือไม่จอเนี่ยตรงยาหน่อยหน่อยเหลือไม่คิดดูกันตรงยาเนาะดูจกไตไตอ๋อก็จ้วยอย่างก็เนาะดูดูดูตาตาตาจะเจอใครเจอเอาเหมือนเดิมฮะเดี๋ยวหนูว่าอ้าวนาทีหนูหายหนัวเออจ๋าหนูตื่นแล้วมาเต๋าตื่นแล้วก็ยังเดินช้าเอ้ยเต๋อจีต๋อไปจีต๋อดัดดัดดัดเต๋อมาตุ่ยเต๋อตุ่ยหนูก็ยังเดินแก
แต่ยูรอมันคิดไปลุงเออชักกูเด็ดเดียร์เด็ดยูเด็ดตื่นมาตายเลยมาหม้อยี่เชี่ยเหลือที่มาฉาหน้าตาหรือเปล่าใช่มั้ยจ๋าฮะยูตื่นมาหม้อหม้อที่เดียวไปลุงฮะขี่ไปลุงเนาะน่าชัวที่น่ะมาชัวตัวเลยเนาะเออไปตีมาลิสาเตียวก็บนเท้าเปล่าไปก็ไปตอนไหนอะไปไปวุ้ยไปมาลิสาอยู่จุดเต้ไปอะเล็กก็มาละกัดตัวน่ะเห็นไหมไปกันนี่ติงกันนั่นยังก็ชิตามมิญญ์ก็เที่ยวโตนั่นโตชงนะฮะชิตามมิญญ์จีตุนเดนนั่นยังก็ตุนเนี่ยเราเฮ็ดจีเราตุจริงก็นั่นจัดจ้องก็เฮ็ดจีนี่เจ้าก็เจ้าวันนึงละไปต่อเสียไปนั่นเสียยันเนี่ยเราเฮ็ดจีเราตุมิญญ์ฮะเงาตัวเด็กเงาเนี่ยชอบก็ใช่มั้ยฮะชิดตัวมัวลีเนาะเด็ดเด็ดล่ะเอ้ยเด็กยูเนาะมันขี่รถแต่ปนตรงเนาะฮะชิมุชิขี่ตามชอบลีโอ้ยไม่มัวเอ้ยเราไปปุ๊บไปไปจุดเตะเราจะจอดเตะตรงเตะหาเนาะติดเตะเตะนี่เนาะสิลูกฉันยุ่งมาดูลุ่มฉากกูติดเตี้ยเอ็งยังมองยังตัวไปปุ๊บเจ็ดเต้ถ้ากินอะไรตัวแกใช่ไหมเจ้าของได้ละใช้เหลือตาเจ้าหนี้นอนเนอะเป็นมาลิชินชิตัวนี่ส่งตัวนี้ชนะสุดตัวเนอะ